ดีค่ะ ทุกคนค่ะ ตอนนี้เขากำลังมาเตรียมเปื่อย เตรียมเปียก ถังน้ำสิมีเป็นจุดเป็นจุดเด้พี่น้อง ถังน้ำมีเป็นจุดเป็นจุด แม่ๆ พี่ๆ ท่านใดนะคะ ก็อยากชมบรรยากาศนะคะ ในกลุ่ม เข้ากลุ่มได้ที่นาริตะไลฟ์รอบ 199 นี่นาริตะเขาก็เตรียมไว้แล้วนี่ เขาจะเอาอันสระว่ายน้ำนี่เพิ่นมาตั้งไว้หน้าเวที เพิ่นสิเล่นน้ำกับน้องโตเกียว ป้าแจ๋ว อีหล่าต้องใส่ชุดว่ายน้ำไปลูกมื้อแลงนี่ เป็นรอบชุดว่ายน้ำ เมลี่มีชุดว่ายน้ำหรือยัง มีแล้วค่ะแม่ โอ้ หนูอยากจะบอกเลยว่าผ้าถุง เตรียม มีค่ะ เอาเชิญชวนแม่ๆ หน่อย ทีละคน ทีละคน น้องเพลง สวัสดีค่ะ มื้อแลงนี้อย่าลืมมานะคะ แม่เอฟซีทุกคน มื้อนี้วันไหลแสงทองนะคะ มาเล่นนำกันเลยค่ะ บอกแม่ๆ เตรียมชุดมาด้วยนะ เตรียมชุดว่ายน้ำมาด้วยค่ะ ขอแบบเซ็กซี่เซ็กซี่นะคะ ค่ะ น้องไม้ มื้อแลงด้วยค่ะ มีวันไหลนะคะ อยู่ที่คาเฟ่นะคะ มาอยู่กับหนูเห็นเพิ่นไปซื้ออีหยังเครื่องดื่มมาแบบเยอะ มื้อแลงนี่ พี่น้องอย่าลืมมาด้วยค่ะ แบบว่าเราจะเปื่อยกันแบบให้ดูนะคะ อย่าลืมเข้ากลุ่มนะคะทุกคนค่ะ มื้อแลงไผก็เป็นไผแหละ จำกันบ่ได้แน่นอนนะ สวัสดีค่ะ มีจ้ะ พี่น้องค่ะ มาม่วนมาซื่นนำกันค่ะ สงกรานต์บ้านเฮา บ้านแสงทองนะคะ ผู้ใดสิเป็นจังใดก็มาเบิ่งเด้อมื้อแลงนี่ สำหรับอันนักร้องผู้ชายก็คือทุกปีนะคะ เพราะว่าเพิ่นเห็นสาวๆ มาจังซี่นะ แล้วก็ปีนี้นะคะ เฮามีสมาชิกใหม่จังซี่ น้องปลาจังซี่เนาะ สิม่วนส่ำใดพี่น้องก็เข้ามาเบิ่งนำกัน นักร้องชายเนี่ยตาลุกวาวแน่นอนค่ะพี่น้อง มีรอบชุดว่ายน้ำนำเด้ บอสว่านั่น เฮ้ย เฮาอยู่ใส่จังใดล่ะ ทั้งเฒ่าทั้งบ่เฉิดฉาย บ่มีคนฉาดน้ำเลย ทั้งเฒ่าทั้งบ่สดชื่น เว้าพื้นแต่คน ทั้งเฒ่าทั้ง มาเด้อค่ะพี่น้อง มาม่วนนำกันนะคะ ปีหนึ่งมีเทื่อหนึ่ง มาเด้อ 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 ครับ น้องนัทค่ะ ครับ ไผอยู่ใกล้ก็มาร่วมงานบ้าน งานไหลบ้านแสงทองได้ แม่ว่ามาบ่ แม่ว่ามาบ่ แม่น่าจะติดงานครับ แล้วก็สำหรับใครที่ไม่ได้มานะครับ ก็สามารถซื้อบัตรกลุ่มปิดนาริตะไลฟ์รอบที่ 199 ดูความเปื่อย ความพัง ความห่างได้เลยครับ ความพัง อ๋อ ปีแรกเลยนี่ ปีแรก หนูจะเปื่อยไหมลูก ปีนี้ ปีแรก หนูจะได้ร่วมกิจกรรมปีแรก ยังไงมันก็ต้องเปื่อยเยอะ อ่ะ พิธีกรหนุ่มสุดหล่อค่ะ เชิญชวนแม่ๆ บ้านฮักหน่อยเร็ว เชิญชวนพี่น้องมาม่วนนำกันเด้อครับ มื้อแลง เสียงสั้น ฮะ เสียงสั้น อย่ามาทวง เพิ่นนั่งอยู่นี่อยู่ เพิ่นสิบ่ายข่อย เอามา เชิญชวนพี่น้องนะครับผม มื้อแลง รับรองความม่วนความซื่นอย่างแท้ แน่นอน น้องวินเนอร์ สวัสดีครับ วินเนอร์เองนะครับ เย็นนี้ก็เจอกันนะครับกับงานวันไหลนะครับ แสงทองนะครับ ถ้ามาไม่ได้ก็ซื้อบัตรจองตั๋วได้ที่ซื้อตั๋วในตลาดทุกรอบที่นี่นะครับ อะไร ทำไมวินเนอร์ดูระแวงช่างกล้องจัง ถ้ามีกล้องหน้าเนี่ยเห็นเลยเนี่ย โอ้ย เดี๋ยวคืออ่ะน้อง เอารีวิวเบื้องหลังเลย ครับผมก็มาเปื่อยด้วยกันนะครับ บักนี่เปื่อยกว่าหมู่กูว่า ผมว่าได้อาบน้ำอยู่ อ๋อ เจ้าบ่ขึ้นนี่บ่ ครับ ตีนดำมือดำบ่นี่ วัวเขาล้างตีน โอ้ย เขาบ่คือเจ้าของ อย่าลืมซื้อบัตรจองตั๋วด้วยนะครับ วันไหลสงกรานต์ในค่ำคืนนี้นะครับ อันนี้ยังไม่อาบน้ำ ครับ อันนี้อาบน้ำ เพราะว่าผมสิมาเล่นน้ำ เอาเขามาอาบอยู่นี่ยังมาเปื่อย ล้างหำเนี่ยล่ะล่ะ แต่ยาก เอ้า แต่ว่าอันนี้อาบน้ำแล้วแม่นบ่ อันนี้อาบไป นั่นอาบติ ยัง เอา อันนี้อาบไปนี่ แม่ยี่ห้อมาให้หนู เศร้าเป็นซะแม่ มันก็สมเพราะเขาว่าอยู่ล่ะ เศร้าเป็นนะ เศร้าตัดขาดจากมันเลย เอาอันซุ่มเงินไปใส่น้อง เดี๋ยวน้องแนนกับน้องปลา ไม่เป็นไร น้องก็อยู่นำหมู่นี่ล่ะพี่น้อง เพราะว่านัดกันมาไลฟ์สด เจ้าถ่าฟังเลขอยู่ ข่อยก็เลยบ่ทันไลฟ์ แล้วก็รอลำโพงอยู่ ห้ามหมู่ข่อยแหกปาก อ่ะ เข้าบัตรได้ เอ้ย เข้าบัตรนะ ซื้อบัตรจองตั๋วได้ เข้ากลุ่มได้ แม่ๆ ท่านใดอยากให้มาลัยลูกๆ ก็ทักหาลูกๆ คุณเจ้าเอาเองเลยเด้อ สุภาษา สุภาษา โอเคค่ะ อ่ะ น้องนาริตะเชิญชวนลูก พูดหน่อยค่ะ ซื้อบัตรจองตั๋วได้นะคะ มาดูนาริตะ บอกเอ็กซี่นะพี่น้อง พี่น้องมาเด้อ สาวเขิน ไอ้ลูกมาดำเป็นสิบอ่ะ สาวเขินเนี่ยนี่ โอเคค่ะ ที่นาริตะไลฟ์เหมือนเดิม เพจเดิมนะคะ บัตร 100 บาทนะคะทุกคน สวัสดีค่ะ